너무 예쁜데요? 이제 얼마 안 있으면 크리스마스잖아요. 그쵸. 크리스마스면 다들 12월인 줄 아는데 사실 크리스마스는 저는 사실 이 에탄올 난로를 사실 이렇게 따뜻하진 않을 거라 생각을 했거든요. 근데 여기에 살짝 이렇게 발을 대는 순간 이 열기가 장난이 아닌데요? 안녕하세요. 오늘 코엑스에서 코리아 빌드 박람회하고 공간 디자인 페어가 있다 그래서 오늘 가온파님하고 같이 와봤어요. 같이 왔어요. 여기 가온파님 있네요. 올해는 미디어 파트너로 같이 활동을 하고 있습니다. 이번에 박람회 규모가 되게 크더라고요. 그래서 코리아 빌드 박람회 뿐만 아니라 공간 디자인 페어도 같이 있다고 하더라고요. 그래서 저는 제가 관심이 있는 분야인 공간 디자인 페어를 한번 보고 싶어서 같이 와봤습니다. 3층까지 이어지네요. 규모가 엄청나게 큰 것 같아요. 이렇게 4개월이 같이 동시 오픈하는 거는 저는 처음 본 것 같아요. 이번에 규모가 되게 큰 것 같으니까 기대가 좀 됩니다. 가볼까요? 1층에서 코리아 빌드 보다가 3층을 올라왔는데 3층은 인테리어 관련이에요. 그래서 지금 문 열린 채로 보니까 안쪽이 뭔가 굉장히 화려하고 기대가 될 것 같거든요. 한번 들어가 볼게요. 고고. 일단 소품들이 많아. 뭔가 패브릭 소품도 많고 언제나 원목이 주는 이 편안함이 있어. 그죠? 아, 이거 너무 예쁘다. 와, 이거 너무 예쁜데요? 이제 얼마 안 있으면 크리스마스잖아요. 그쵸. 크리스마스면 다들 12월인 줄 아는데 사실 크리스마스는 뭐 10월이면 바로 나와요, 제품. 9월부터 준비하고 얼마 안 남았네요, 또 크리스마스가. 어머, 예쁘다. 저거 너무 예쁜데요? 너무 예쁘다. 실내에다가 저렇게 장식해 놓으면 겨울에 우리 크리스마스 트리 대신에 너무 예쁠 것 같아요. 또 색다른 느낌의 크리스마스 트리 장식이네요. 전구는 일단 켜놓으면 너무 분위기가 있어. 따뜻하고. 그쵸? 저기다가 포인트로 빨간색 오너먼트 달면 딱 이쁠 것 같아요. 어머나. 예쁘죠? 아니, 제가 가정용이든 네네네. 아니면 상가든 이 소화기는 하나씩 다 비치를 해야 네네. 되는 게 의무적이잖아요. 네네네. 근데 맨 처음에 비치를 할 때 소화기는 다 빨간색밖에 없는 거예요. 네, 그쵸. 근데 그 빨간색이 너무 싫어서 네. 이렇게 구석에다 이렇게 좀 처박아 놓고 맞아요. 이렇게 좀 가리고 그랬는데 얘는 디자인이 너무 예쁘네요. 사실은 저희가 디자인 소화기가 왜 나오기 시작했냐면요. 네. 그렇게 구석에 박았잖아요. 근데 네. 정말 급할 때 초기 진압이 안 돼서 불이 더 커지는 걸 너무 많이 봐서 소화기가 제발 밖에 나왔어. 시에서 사실은 디자인이 나오게 된 거예요. 그래서 사실 이것도 그냥 어디다 놨을 때 그 지금 생각하시는 그 빨간 소화기의 느낌이 또 아니에요. 굉장히 또 되게 고급스럽게 잘 매치가 되더라고요. 장식용 소품 같아요. 아, 그쵸. 네. 일단 디자인도 일반 우리가 생각했던 소화기랑 다르게 되게 예쁘게 잘 나왔는데 네. 궁금한 거는 네. 이 소화기가 원래 기능이 있잖아요. 네. 비상시에 이제 써야 되는데 그쵸. 뭐 컬러라든가 이런 게 제가 알기로 네네. 그 안전 기준에 의해서 빨강색으로 하는 걸로 아는데 이렇게 컬러를 다양하게 이렇게 써도 네. 문제가 없나요? 문제 없어요. 이게 네. 이거는 저희가 네. 이 소화기라는 것 자체는 여기 네. 뒤에 보시면 이 스티커가 있잖아요. 네. 이 케이스 이거 KFI라는 소방기관에서 이 인증서를 하나씩 주는 거예요. KFI에서 우리는 이 소화기를 인증을 했고요. 저희는 사실 이거를 특수 노즐을 만들었어요. 네. 보시면은 이 노즐을 보시면 이렇게 제트 노즐이라고 저희가 부르거든요. 아. 근데 요거는 다른 회사에서 보실 수 없을 거예요. 저희가 아예 이거를 자체적으로 만들어갖고 이제 호스를 좀 빗자루로 쓸듯이 그렇게 저희가 제작을 한 거예요. 그래서 사실은 저희가 불 끌 일이 얼마나 있나요? 근데 갑자기 꺼야 되는 상황이 됐을 때 이거를 그냥 이렇게 하면 이게 저희가 막 이렇게 흔들지 않아도 이미 분사각 자체가 퍼져 있기 옆으로, 때문에요. 아. 그냥 이렇게 저희가 이렇게 뿌려도 되는 거예요. 네, 그래서 사실 이거를 저희가 제작을 했을 때 초보분들도 당황하지 않고 이거를 사용을 쉽게 하실 수 있게끔 저희가 이렇게 제작을 한 거고요. 네, 그리고 이쪽 보시면은 이거는 1.5kg예요. 그렇지만 사실 이것도 거의 진짜 소방차 한 대급. 요 아래 보시면은 아마 불 끄는 영상 지금 보이세요? 네, 그게 맞아요. 이걸로 끄는 거예요. 그러니까 정말 거의 한 3m 정도 되는 불을 얘가 끌 수가 있어요. 가격은 얼마일까요? 시작가는 요거는 네. 45,000원. 35,000원? 네, 얘는 47,000원, 얘는 45,000원. 요 두 개는 왜 더 가격이 높으냐라고 하시면 요거 두 개는 지금 저희가 촬영용
다른 거는 이제 실내용이 약간 범위가 이만큼이라면 차량용은 이보다 더 커요. 왜냐하면 차량용에는 두 가지 테스트가 더 추가가 되는데 첫 번째는 진동 테스트예요. 왜냐하면 차가요 이렇게 딱 있으면 계속 흠지가 근데 되니까. 얘가 그러면 분말이 다져지거든요. 근데 저희는 좀 특수 분말을 사용하기 때문에 아하. 이게 계속 이렇게 해도 다져지지가 않고 그리고 또 다른 거 하나는 이제 고온과 저온 테스트를 통과를 한 소화기예요. 일단 나는 소화기가 이런 니즈가 예전부터 있었어. 왜 소화기는 예쁘게 만들지 않지? 왜 빨간색 촌스러운 그 소화기밖에 없는 거야. 그래서 나 그게 되게 불만이었거든요. 근데 오늘 너무 예쁜 소화기를 만나서 아, 이게 드디어 해소가 되네요. 아, 네. 카페 이런 데는 정말 이거 그대로 노출을 해도 이게 인테리어 소품으로 하나로 이렇게 쓰게 될 것 같아요. 너무 예쁘네요. 잘 만드셨어요. 감사합니다. 네. 예쁜데? 어우. 아, 걸어 다녔더니 다리가 아파서 그냥 우리 여기 앉으니까 일어나기가 싫어. 어떡해. 쟤는 뭐지? 이거 타도 되는 거야, 이거? 왠지 이렇게 타는. 귀엽다, 되게. 우리 겨울 되면 집안에다가 하나 놓고 싶은 그 로망 중에 하나잖아요, 벽난로. 근데 실제로 우리 장작 피우고 막 이러면 사실 좀 위험하기도 하고 좀 걱정도 되기도 하고 그러니까. 안녕하세요. 제가 오늘 박람회 지나가다가 눈에 딱 들어와 봤는데 너무 예쁘네요. 감사합니다. 일단 저는 전원주택에 거주를 하고 있어서 네. 이렇게 벽난로에 관심이 되게 많은 로망 같은 편이라. 게좀 있으시겠구나. 네, 근데 실제로 벽난로를 설치하기에는 조금 부담이 있어 위험하잖아요. 네. 그래서 이런 것들 찾고 있었는데 오늘 딱 보니까 궁금한 거 몇 가지 여쭤봐도 될까요? 네, 말씀하세요. 어느 나라 브랜드죠? 호주 브랜드입니다. 호주 브랜드. 호주에서 약 20년 정도 해왔고요. 20년 정도. 바이오에탄올 난로의 선구 브랜드라고 할 수 있습니다. 바이오 에탄올 이 벽난로가 몇 년간 되게 인기를 끌었잖아요. 요즘 이제 점점 더 인기가 네, 그쵸, 많이 그쵸. 올라가고 있어요. 이게 뭔가 이게 고급스러운 맞아요. 벽난로의 좀 대표적인 그런 디자인 같은데 디자인이 이게 뭐 용도에 따라 다른가요? 용도에 따라도 조금 다르고 네. 디자인도 굉장히 다양하게 나와 있어요. 네. 저희 제품 같은 경우는 버너만 구매하셔서 원하시는 시공도 가능하시고요. 네. 이렇게 완제품으로 나온 뭐 테이블형이라든지 아니면 조금 디자인성이 가미된 좀 오브제 같은 디자인 이런 제품들이 다양하기 때문에 취향이라든지 어느 공간에 어떻게 연출하시는지를 따라서 원하시는 선택의 폭이 굉장히 넓습니다. 어머, 이거는 글라스죠? 네, 단열유리예요. 그래서 깨지거나 그런 위험 전혀 없고요. 이런 디자인은 조금 오브제 같은 느낌이 있어서 여름에 네. 더울 때 사용하지 않으실 때는 조금 장식 같은 느낌으로 연출도 가능하세요. 그쵸. 우리가 이런 벽난로는 겨울에는 뭐 따뜻하게 쓰지만 여름에는 사실 켜놓을 네, 일이 맞아요. 거의 조금 없으니까 아쉬울 수 있는데 그럴 때는 불을 켜지 않고 오브제로 사용을 해도 된다. 가격대가 어느 정도 이 될까요? 제품은 이제 900만 원대고요. 이 아, 제품 이거는? 300만 원 후반대라서 거의 400만 원에 가깝다고 보시면 되세요. 근데 사이즈는 얘도 되게 큰 사이즈인데 가격이 거의 2배 차이 나는데 그건 무슨 차이일까요? 네, 버너의 이제 버너의 규격에 대한 차이도 있고요. 네. 이 제품 같은 경우는 콘크리트 소재예요. 네. 이 제품은 이제 안쪽에 스틸로 들어간 유닛이 들어가 있고 그 위에다 또 MDF를 더해서 제작하는 제품이에요. 그런 공정의 과정의 차이라든지 이런 거에 따라서도 조금씩 가격이 달라집니다. 저는 사실 이 에탄올 난로를 약간 시각적으로 예쁘게 인테리어 하는 게 조금 더 이렇게 중점적이다 생각해서 사실 이렇게 따뜻하진 않을 거라 생각을 했거든요. 근데 여기에 살짝 이렇게 발을 댄 순간 따뜻하시죠? 되게 따뜻해. 네, 실제로 따뜻합니다. 이 열기가 장난이 아닌데요? 저희가 제일 작은 버너 기준으로 한 6병에서 7병 정도 난방 능력이 있다고 안내를 해드리고요. 한국은 기존에 다 바닥 난방이 들어가 있는 부분을 네. 많이 사용하시기 때문에 그렇게 서브로 사용하실 경우에는 오히려 후끈후끈한 그 정도도 느끼실 수 있습니다. 위험하진 않을까요, 혹시? 불이기 때문에 완전히 자유로울 수는 없지만 위험에 있어서 몇 가지 주의사항 정도만 지켜주시면 굉장히 안전하게 사용이 가능하세요. 한 저희가 설계를 할 때 불꽃이 튀지 않는 그런 구조로 했는데 다만 커튼같이 좀 흩날리기 쉬운 것들 있잖아요. 네. 그런 게 흩날려서 직접적으로 닿았을 경우에는 화재의 위험이 있어서 다 제품마다 이격거리가 설정되어 있어요. 그 정도만 지켜주시고 뭐 뜨거울 때 연료를 추가로 이제 넣어주지 않는다든지
아니면 뜨거워진 상태에서 불을 다시 켜지 않는다든지 이 정도만 주의해 주시면 크게 화재의 위험은 없습니다. 오, 디자인이 예뻐서 관심이 갔던 에탄올 난로인데 생각보다 되게 따뜻하고 좋네요. 물론 가격적인 부담은 솔직히 좀 있긴 해요. 맞아요. 감사합니다. 감사합니다. 에코스마트.